미운사내 미운사내 얄미운사내야 미운사내 미운사내 지고 있는 한강 통나무집 창가에 길 떠난 소녀같이 하얗게 밤새우네 힘이 나는 잠자를 마주하고 앉으면 그 사람 목소리가 숨어오는 바람소리 둘이서 갈 때마다 바람치고 있는데 넘어가면 안 되는 거. 시기가 안 되죠? 삭발 안 돼요? 안 돼요. 누른데 안 돼요. 기회가 잘못됐는지, 시기가 잘못됐는지, 잘못됐는지, 자꾸 즐기는데, 우리 시기 하지
안 지지 않는